ذي قرة عيوني، ها هي صلاتي. الحمد لله، والصلاة والسلام على رسول الله. ނަމާދަކީ އެއީ އަޅުގަނޑުމެން ދުނިޔަވީ ޙަޔާތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކުއްތަންވުމަށްޓަކާ ލެއްވިފައިވާ އެންމެ ވަރުގަދަ ވަސީލަތް. އެ ވަސީލަތުގެ ސަބަބުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުތަކުން ކުއްތަންވަމުން ދާއިރުގަ ހަމަ އެހެންމެ އެއިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ ޙަރާމް ކުރައްވާ، ނަހީ ކުރައްވާފައިވާ ބޮޑެތި ފާފަތަކާ އަދި ކުދިކުދި ކުށްތަކުން ވެސް އަޅުގަނޑުމެން ދުރުހެލިކޮށްދޭ ކަމެއް ކަމުގަ ނަމާދު ލައްވަވާފަވޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް އަންގަވަނީ ނަމާދުގައިވާ އެންމެ ޚާއްޞަ އެއް ސިފަޔަކީ އެއީ، إن الصلاة تنهى عن الفحشاء والمنكر ولذكر الله أكبر والله يعلم ما تصنعون. ހަމަކަށަވަރުން ނަމާދަކީ ފާޙިޝް ޢަމަލުތަކާ އަދި މުންކަރާތްތަކުން ދުރުކޮށްދޭނެ ކަމެކޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޛިކުރު ކުރުން މީގެ ތެރޭގަ އެންމެ ބޮޑުވެގެންވާ ކަމަކީ. އެހެންވެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވަނީ، ولذكر الله أكبر والله يعلم ما تصنعون. ﷲ ގެ ޛިކުރު ކުރުން އެއީ އެންމެ ބޮޑު ކަމަކީ. އެހެންކަމުން ނަމާދު، އެ ނަމާދަކީ އަޅުގަނޑުމެން ފާޙިޝް ޢަމަލުތަކާ މުންކަރާތްތަކުން ދުރުކޮށްދޭ ކަމެއް ކަމުގަ ހެދުމަށްޓަކާ، އެ ނަމާދުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޛިކުރު ކުރެވުން ވަރަށް މުހިއްމު. އެހެންކަމުން ޣާފިލްކަމެއް ނެތި، ހަނދުމަކޮށްގެން ހުރެ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޛިކުރު ކުރާ ގޮތުގަ ނަމާދު އަޅުގަނޑުމެން ޤާއިމް ކުރާ ކަމަށްވާނަމަ، ރެޔާ ދުވާލުގެ 17 ރަކުޢަތުގަ އަޅުގަނޑުމެން 34 ފަހަރު އަޅުގަނޑުމެންގެ ނިއްކުރި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށްޓަކާ ތިރިކޮށްލާ ކަމަށްވާނަމަ، އަޅުގަނޑުމެންނަށް، އަޅުގަނޑުމެން ކުރިމަތީގަ ދިމާވަމުން އަންނަ ފާޙިޝް ޢަމަލުތަކާ މުންކަރާތްތަކުން ދުރުހެލިވުމުގެ ބާރު އަޅުގަނޑުމެންނަށް ލިބިގެން ދާނެ. ފަސް ވަގުތުގެ ނަމާދާ އަދި ސުންނަތް ނަމާދަށް ފަރުވާތެރިވާ މީހާ ކޮންގޮތަކުންތޯ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް އުރެދިގަތުމަށް އޭނަޔަށް މަގުފަހިވެގެން ދާނީ. އެހެންކަމުން ﷲ ގެ ހަނދުމަކުރާ ޙާލުގަ އަޅުގަނޑުމެން ފަރުޟު ނަމާދުތަކާ އަދި ސުންނަތް ނަމާދުތައް އަދާކުރުމަށް އަވަސްވެގަންނަންވީ. وآخر دعوانا أن الحمد لله رب العالمين. والسلام عليكم ورحمة الله وبركاته. ذي قرة عيوني، ها هي صلاتي.